నమస్కారము సోషల్ పోస్ట్ హెల్త్ ఛానల్ వ్యూవర్స్ కి స్వాగతం. నా పేరు డాక్టర్ చావా ఆంజనేయులు, సీనియర్ ఈఎన్టీ స్పెషలిస్ట్ని. నేను హైదరాబాద్లోని పంజాగుట్లో ఉన్న ఏషియన్ ఈఎన్టీ కేర్ సెంటర్లో ఉన్నాను. ఏషియన్ ఈఎన్టీ కేర్ సెంటర్లో చెవి, ముక్కు, గొంతు సమస్యలకి, వినికిడి సమస్యకి, మాట మారటం, స్పీచ్ వాయిస్ ప్రాబ్లమ్స్కి, స్నోరింగ్ ప్రాబ్లంకి, ఎడినోటాన్సిల్ ప్రాబ్లంకి, సైనసైటిస్ ప్రాబ్లంకి, సిఎస్ఓఎం అంటే చెవిలో ఉన్న ఇన్ఫెక్షన్ ప్రాబ్లంకి ఇక్కడ అన్ని రకాల టెస్టులు, ట్రీట్మెంట్ విధానాలు అందుబాటులో ఉన్నవి. ఇప్పుడు చూసినట్లయితే గురక అనేది చాలా ఎక్కువ మందికి వస్తుందండి. పిల్లల్లోనూ, మధ్య వయసులోనూ, ఓల్డ్ ఏజ్ పీపుల్లోనూ, అందరిలోనూ ఈ గురక అనేది ఒక సీరియస్ సమస్య అయిపోయింది. ఎందుకంటే గురకని ఎట్టి పరిస్థితుల్లో నెగ్లెక్ట్ చేయడం మంచిది కాదు. ఒకప్పుడు ఏంటంటే ఓల్డ్ ఏజ్ పీపుల్లోనే గురక సమస్య ఉండేది. ఏమైందంటే ఓల్డ్ ఏజ్లో మనకి మిగతా మజిల్స్ వీక్ అయినట్లే ప్యాలెటల్ మజిల్స్ కూడా వీక్ అయ్యాయి. సో వాళ్ళు పనుకున్నప్పుడు ముక్కు ద్వారా వెళ్ళిపోయే గాలి అనేది ఆ ప్యాలెట్ వీక్గా ఉన్న ప్యాలెట్ని మూవ్ చేయటం వలన మనకు ఆ గురక సౌండ్ వచ్చేదన్నమాట. కానీ వాళ్ళు చూసినట్లయితే చాలామందికి మిడిల్ ఏజ్లోనే వస్తుంది. దీన్ని అబ్స్ట్రక్టివ్ స్లీప్ యాప్నియా సిండ్రోమ్ అంటాం అన్నమాట. ఈ అబ్స్ట్రక్టివ్ స్లీప్ యాప్నియా సిండ్రోమ్ మిడిల్ ఏజ్లో అనేది చాలా డేంజర్ కండిషన్ అండి. ఎందుకంటే అబ్స్ట్రక్టివ్ స్లీప్ యాప్నియా సిండ్రోమ్ ఎక్కువ రోజులు ఉన్నట్లయితే వీళ్ళకి డయాబెటీస్ వచ్చే ప్రాబ్లం ఉంటుంది, హైపర్ టెన్షన్ వచ్చే ప్రాబ్లం ఉంటుంది. ఎస్పెషలీ పల్మనరీ హైపర్ టెన్షన్, ఇది వెరీ డేంజరస్ డిసీజ్ అనమాట. మోర్టాలిటీ చాలా సివియర్గా ఉంటుంది. ఈ పల్మనరీ హైపర్ టెన్షన్ వచ్చినట్లయితే వాళ్ళకి హార్ట్ లంగ్ ట్రాన్స్ప్లాంటేషన్ చేయాల్సి వస్తుంది. అలానే కార్డియోమెగలీ వచ్చే ప్రాబ్లం. ఈ పల్మనరీ హైపర్ టెన్షన్, కార్డియోమెగలీ అనేది రెండూ కూడా చాలా డేంజర్ కండిషన్స్. సో మనం ఇది రాకుండా చూసుకోవాలంటే మనం ఈ స్నోరింగ్ ప్రాబ్లం, గురక ప్రాబ్లంని ఎర్లీ స్టేజ్లోనే మనం దాన్ని క్యూర్ చేసుకోవాలి. ఈ మిడిల్ ఏజ్లో గురక అనేది ప్రధానంగా రెండు రకాల సమస్యల నుంచి వస్తుంది. ఒకటేంటంటే ఫిజికల్ యాక్టివిటీ సరిగా లేకపోవటం వలన. ఫిజికల్ యాక్టివిటీ సరిగా లేకపోవటం వలన మన బాడీలో ఉన్న మజిల్స్ అనేవి టెన్స్గా, అలానే మన ప్యాలెట్ కూడా టెన్స్ పొజిషన్లో ఉండదు, ఇంకా అది లూజ్గా ఉంటుంది అన్నమాట. అది నిద్రలో వెనక ఫాలో అయిపోయి గురక రావటం, బాడీలో ఉన్న ఆక్సిజన్ లెవెల్స్ తగ్గిపోతుంటాయి. అలానే రెండోది ఒబేసిటీ. చాలామంది వాళ్ళు జంక్ ఫుడ్ తినటం వల్ల అనుకోండి, ఫిజికల్ యాక్టివిటీ లేకపోవటం వల్ల అనుకోండి, ఓవర్ ఈటింగ్ వల్ల అనుకోండి, ప్రాపర్ స్లీప్ ప్యాటర్న్స్ లేకపోవటం వల్ల కానీ ఒబేసిటీ అనేది చాలా ఎక్కువైపోయింది అన్నమాట. ఈ ఒబేసిటీ, ల్యాక్ ఆఫ్ ఫిజికల్ యాక్టివిటీ, ఈ రెండూ కూడా మనకి స్నోరింగ్ రావడానికి కారణం అవుతుందన్నమాట. ఎవరికైతే స్నోరింగ్ అబ్స్ట్రక్టివ్ స్లీప్ యాప్నియా సిండ్రోమ్ ఉంటుందో వాళ్ళకి ఒకసారి ముక్కుని, గొంతు ద్వారా ఎండోస్కోపీతో మనం ముక్కుని, గొంతుని పూర్తిగా ఎగ్జామినేషన్ చేసుకొని ఎక్కడెక్కడైతే అబ్స్ట్రక్టివ్ పెథాలజీ ఉందో, ముక్కులైతే డీవియేటెడ్ నేసల్ సెప్టమ్ కానీ, టర్బినేట్ హైపర్ట్రోఫీ కానీ, గొంతులో అయితే టాన్సిలర్ హైపర్ట్రోఫీ కానీ, ఎపిగ్లాటిస్ ప్రాబ్లం కానీ ఉన్నట్లయితే మనం వాటిని చిన్న సర్జరీ ద్వారా కరెక్ట్ చేసుకున్నట్లయితే ఆ సర్జరీతో పాటు వాళ్ళకి మనం కొంచెం ఫిజికల్ యాక్టివిటీని ఇంప్రూవ్ చేసినట్లయితే యూజువల్గా ఈ గురక సమస్య అనేది తగ్గుతుంది. దాని నుంచి వచ్చే సీరియస్ ప్రాబ్లమ్స్ కూడా రాకుండా ఉంటాయి అన్నమాట. సో మీకు ఏమాత్రం గురక సమస్య ఉన్నా, స్లీప్ డిస్టర్బెన్స్ అవుతున్నా కూడా మీరు హైదరాబాద్లోని ఏషియన్ ఈఎన్టీ కేర్ సెంటర్లో సంప్రదించి ఏషియన్కి ఈఎన్టీ కేర్ సెంటర్లో అవసరమైన టెస్టులు చేసుకొని ఏదో ఎక్సర్సైజ్ ద్వారా కానీ లేకపోతే మైనర్ కోయాబ్యులేటర్ సర్జరీ ద్వారా కానీ మీరు గురక నుంచి పూర్తిగా విముక్తి కాగలరు.